సమయం 2 గంటలు. నీవు సంభోగించిన నీ వికటాండ్రునందరినీ, నీకు ఇష్టులైన వారినందరినీ, నీవు ద్వేషించు వారినందరినీ నేను పోగు చేయుచున్నాను. వారిని నీ చుట్టూ పోగుచేసి సమకూర్చి వారికి నీ మానము కనపడునట్లు నేను దాని బయలుపరచెదను. భావము: ఓ అమ్మాయి, నీతో పడుకున్న విటులు అందరినీ, వారిలో నీకు ఇష్టమైన వారిని, నీవు ద్వేషించిన వారందరినీ నేను పోగు చేయుచున్నాను. వారందరినీ నీ చుట్టూ కూర్చోబెట్టి నిన్ను వివస్త్రను చేసి, అనగా నీ బట్టలిప్పేసి వారందరికీ చూపిస్తాను. నీ మానమును అవమానపరుస్తాను. ఎజెకియేలు 16వ అధ్యాయము 37వ వచనము.